안녕하세요. 건강에 관한 이야기 하나하나 풀어보는 정의안의 건강 톡톡 한의사 정의안입니다. 환절기만 되면 목이 간질간질하면서 기침이 시작된다면서 내원하는 사람들이 늘어나는데요. 감기 기침하고는 양상이 좀 다릅니다. 가래도 많지 않고 밤새 기침이 심해지는 것도 아니고 열도 안 나거든요. 이 환절기에 시작되는 이런 기침은 약을 챙겨 먹기도 좀 마땅치 않죠. 한의에서는 이런 환절기 기침 치료할 때 기침을 멈추게 하기 위해서 여름철 더위 이기느라고 이렇게 손상된 기운을 먼저 보충해 주고요. 또 진액도 보충하는 한약을 처방해서 기온 변화에 몸이 편안하게 그리고 빨리 적응하도록 돕는 치료를 합니다. 자, 이렇게 치료할 때 가정에서도 간단히 만들어 먹을 수 있는 음식을 통해서 빠른 회복에 도움을 줄 수가 있는데요. 어떤 음식들이 도움이 될 수 있을지 알아보기 위해서 오늘 영상 만들었습니다. 영상 끝까지 시청해 주세요. 자, 은행죽을 소개해 드릴 건데요. 기관지 질환에 좋은 은행과 혈액순환과 보혈 강장 효과가 있어서 피부 미용에 좋은 용안육을 함께 넣어서 끓인 약죽입니다. 은행에는 기관지 점액 분비 기능 개선 효과가 있고요. 또 기관지 평활근 이완 작용이 있어서 기침에 효과가 있습니다. 본초 강목에는 이 은행을 익혀서 먹으면 폐를 따뜻하게 하고 천식과 기침을 진정시킨다는 기록이 있습니다. 이제 어떻게 끓이냐면요. 은행 4개, 또 용안육 7개, 쌀 80g 같이 넣어서 죽을 씁니다. 죽이 거의 다 쏘아졌을 때 설탕으로 간을 하는데요. 하루에 한 번 또는 2번 주식 대용 또는 간식으로 먹습니다. 용안육이 뭐냐고요? 한약재 일종인데요. 백화점 가서 사셔도 되고요. 건강기능식품 코너에 가셔서 사셔도 됩니다. 자, 폐결핵이나 또 만성기관지염, 오래된 기침, 알레르기 천식 같은 치료에 도움이 되고요. 자연강장 효과도 뛰어납니다. 그리고 식욕부진, 또 소화불량, 현기증, 빈혈, 또 신경쇠약으로 마음이 불안할 때 먹어도 좋습니다. 특히 오래된 기침이나 알러지 천식이나 환절기 찬바람 불 때 나는 기침 진정시키는 데는 아주 좋은 음식입니다. 그 다음 양파즙 제가 소개할 건데요. 양파를 쪄서 그 즙만 마시는데 처음에는 양파즙과 물을 절반씩 섞어서 먹다가 차츰 양파즙 양을 늘려가면 됩니다. 이 양파의 알로움 성분은요, 기침을 멈추게 하고 기관지를 보호하는 작용을 하거든요. 감기 초기에 약간의 콧물과 목이 아픈 정도 증상이 있을 때 양파즙을 탄 생수 여러 잔 마시고 습식 사우나 가서 땀 좀 흠뻑 내고 나면 감기가 뚝 떨어지는 효과를 볼 수가 있습니다. 양파를 즙으로 복용하는 방법 말고도 양파 가루나 양파 무침, 양파 장아찌 같은 다양한 방법으로 양파 성분 쉽게 먹을 수가 있으니까 많은 활용법을 통해서 충분할 만큼 꾸준히 섭취하는 것이 좋습니다. 자, 다음은 무꿀즙 소개해 드릴 건데요. 무를 잘게 채를 썰고 병에다 담고 꿀을 무가 잠길 만큼 붓습니다. 실온에서 한 2-3일 정도 숙성시킨 다음에 이렇게 생기는 즙을 하루에 2숟갈 정도 먹으면 되는데요. 차로 마셔도 좋습니다. 무는 호흡기 점막의 면역력을 강화시켜서 기침이나 목이 아플 때 먹으면 증상이 호전됩니다. 그리고 이 무는 소화를 촉진시키는 디아스타제가 함유되어 있어서 소화에도 도움이 되고요. 비타민C도 듬뿍 들어있어서 면역력을 높이는 데도 도움이 됩니다. 꿀은 플라보노이드 성분이 있어서 염증 물질을 배출시키는 효능이 있고, 그래서 이 무와 꿀은 가래를 삭히고 기침이 호전되도록 돕습니다. 자, 이번에는 당근잼인데요. 당근 2개 잘게 썰어서 물 약간 붓고 푹 익힌 다음에 오렌지 주스를 1컵 붓고 믹서에 넣고 갑니다. 자, 설탕이나 물엿 넣고 물기가 없어질 때까지 졸여주시고요. 레몬즙 약간 넣으면 당근잼이 만들어집니다. 자, 당근에 풍부한 이 비타민 A는 기관지 점막을 튼튼하게 하고요. 또 저항력을 갖게 하는 작용이 있어서 기관지염의 예방과 치료에 효과가 있고요. 백일해나 해소에도 도움이 됩니다. 그리고 당근에 풍부한 베타카로틴과 알파카로틴은 강력한 항산화제 가운데 하나인데 발암물질과 독성물질을 무력화시키는 작용을 하기 때문에 활성산소가 체내세포를 손상시키는 걸 예방하고요. 또 호흡기를 튼튼하게 하는데 도움이 됩니다. 자, 다음은 도라지차 소개할 건데요. 도라지 40g, 감초 80g을 1.5리터 물에 넣고 끓인 다음에
냉장 보관해 두시고요. 차처럼 음료 대용으로 계속해서 마시면 가래가 줄어들고 기침이 잦아듭니다. 도라지의 쌉싸름한 맛을 내는 사포닌의 효과 덕분에 호흡기 내 점막의 점액 분비량을 두드러지게 감소시켜주고요. 그래서 가래를 삭히는 효능을 발휘합니다. 이 한약재로 이 길경이라는 약재명으로도 불리는 이 도라지는 기침을 가라앉히는 효과도 있고 염증과 궤양을 억제하고 또 면역 기능을 항진시키는 효과가 있어서 목감기, 인후염, 근만성, 기관지염과 또 편도선염, 천식 같은 호흡기 질환에 광범위하게 사용할 수 있습니다. 자, 이번에는 더덕청 소개해 드리는데요. 껍질을 손질한 더덕을 얇게 썰어서 열탕 소독한 밀폐 용기에 담고요. 더덕과 꿀을 1:1 비율이 되도록 부어줍니다. 자, 이제 100일 동안 상온에서 발효를 시킨 다음에 냉장 보관하면서 이 더덕청을 우유와 함께 갈아 마셔도 좋고요. 또 더덕청으로만 차를 내서 마셔도 좋습니다. 한의학에서는 이 더덕을 위를 튼튼하게 하고 가래를 없애면서 폐의 기능을 보강하기 위한 호흡기 질환에 약재로 많이 사용해 왔고요. 더덕 잘랐을 때 하얗게 배어 나오는 진액이 있거든요. 이 진액에는 그 인삼의 약성분인 사포닌이 들어있는데요. 이 사포닌은 더덕 특유의 그 쌉싸름한 맛을 내게 합니다. 그래서 폐를 부드럽게 해주는 역할을 하거든요. 사포닌은 기침을 멎게 하고 가래를 사기는 효과가 있어서 기관지염이나 천식 가진 사람에게 좋습니다. 자, 오늘 영상은 환절기 기침에 좋은 음식에 대해서 알아봤는데요. 은행죽, 양파죽, 묵불죽, 당근잼, 도라지차, 더덕청에 관한 내용이었습니다. 건강하게 환절기 보내시는데 오늘 영상 도움되었으면 좋겠네요. 정의안의 건강 톡톡, 다음 주에도 유익한 건강 정보로 뵙겠습니다. 감사합니다. 여성이 건강해지면 가정이 행복합니다. 여성이 행복한 세상, 건강한 사회가 될 것입니다. 소식 놓치지 않으려면 구독하기 버튼 꾹 하고 눌러주세요. 지금까지 한의학 박사 정의안이었습니다.